Hon Bill interview in today's also said about in Chibai to nai hole impeding hile meite gal hagiet sunga ki sarta a to mi sung hi ex education minister risangke sing hun laya veteran politician le ikam sunga ria pasal hangsan puvung zalian yo piding wa hagiet sung gal ki sarta separate administration ding in MLA som 10 suai kai wa UT with UT moi deu separate administration moi deu Greater Mizoram hemi pen a feasible pen ele pali nangmu dana a hoi la wa om ke ya set khata ki pang state dang bol state la ke state bol te di le Indian constitution in a pala mo Manipur a ki pang ki la ke ka separate ta ka state khat vatin khia din to mun sa deu tu a ma ko sia ka physical position a len sadar hil khole sirasan purchi khong akki gamla akara kha mo etete a gam khong lian pyo mai cha hong hak samai thein ai sia ka koladi dan te wa mai te ten siribam amau district dan over bol bang cho a bol thei tho wa ken chu siribam bale ka minister laina sirasan pur district a ki gome lan aut keule tameng long district ka neu chik chulu theile 10% ko adam tengi siri ba mi sur san pura dur le a hoi ti chi ka ka propose khite ve sa ka chu ko som ge le khat kumina hu chi bang bang in ka sadar hil le sur san pur khong le teng long pal san del khong cho a hi theya sadar hil sur san pur le teng long pal pal hei ting gom kho mi le si hei lama ki gom te na ao ma huan si na separate organization chu physically a hi te in ka mua state di chi leo la Manipur state neu pen te la ka khat khen sang non di hi a hak sama ma in ka ying a Indian Union a din ka a si ak chu vai gam kong a state te ka alian te ma ma wa Bihar khonga le UP khonga ati sikkhatu leng state pumpin le population la kisa lawi ve chi khong e manina haksan na problem hong om ning le utia ma chi khong ka ngai tua ati klo ma ma ka the yo ma separate administration dei hi e adin su atak takhi ke le leng anau pang se de wina sap te hun la ki pang le hi le ve li le ki hen khin a hi a to le Manipur a le budget u kha assembly a budget ki bol changa hil budget le ve li budget kha a tu ama o me ve wa sa a kon ka re is at kon te budget lo me ve hi le a ve li re sat kon te fan lo min hi la de tu am mong mong changa Veli adi tu among mong a budget liki bolu assembly ya. Wa sa Manipur budget bu elle uchin. Hila di aisa. Veli adi ni aisa. Chin wa la ka ka akon kare na izat khom thei falle umna la e ve. Wa idan khayin. A sapre tak tak administration om ke le leng a ni teng ki ke ki ke na ka chu but just separate to Nisa Himaya. Mo, wa cha nga wa ya Manipur assembly budget pai dan chu hil budget the min value is at thelo di hil in tax am na le value budget ka sok the yi chi om da la ye ve elo in wa ngai sak lo pi ama lo le sok sok ke ve le I batu saya tak kipang bangga. Tuai din menukui ya dah le separate administration, physical separation tiang ta, line of demarcation hoi da ta. Pai gama ikan jauh kum no lo mau more cilo asing tang gama kano lo. Aile hibang din muna airport laki nei bay lo ding, healthcare laki hal lo, Greater Mizoram bang citu ini feasible aile. Greater Mizoram ku tua jong hi Mizoram ki chi lo wang airport Mizoram yan ne na Mizoram i khopiu Mizoram a hi ta mo
tam na Manipur sung del del mai sang Mizoram noi a umding MLA jong tam zo nei thei dan umzo mai die to bana Chief Minister Lal Du Oman Myanmar NRC atie mo to pe kha lo ding Mizoram unification angen ging dup maya ami kha athupi ka sama ma Du Oman chau lo leng MLF te leng huai kha atupu a hi a apai pi ngam khol vak ke wa hat takin ai je kra ma wa tin le a hun lem chang chance kha a om tam te ya mo tu ne le om a hi ta e lo in kha u no lo Manipura chitai chianga Mizoram chief minister te le a government a dia chu hai te ko u nau te u cha na pe ko on fight pi the na ti wa e lamin kha alam pi isial siam nga ye tu ma lai khong ba ken chu sa ka zo ko som se gi le ku pe ka ki pa na mi zo to yom khom ho ye hi mei ke to hi o teng khom tak tak the lo di social le ki bang ke ne le ta ka le ki bang ke sa kho la ki bang ke hin a mi zo gam to gam ka ta gom ti da ni MNF te to india sarkar ke ho sinu je tel te le chi ka kana rota hiya kana propose ya ai sia kini iut ke ya Manipur om kha iut so wa wai lain ke ba leng a mi bang lo phialon so wa pai te ma khai khong an si wa wai khong kha a hiya tui na i din mun hi ai ba wa ho hi takin me te to hi om kho mai thil hi te mang lo wa a ngai to tai chen i emele te lim fan la lu te no lo isum dong te la lut te no lo i service men te la om sfaeli ya le om te no lo Bishanpur district so le sem te no lo Imphal i sa le te sem te no lo Imphal west sa le sem te lo a Imphal kopia le sem te no lo wanga on no pon ve ko police te la tom le hong tai po to uchi bang tin mun e chiang ina a physically practically a khatu taka khachu teng khong the lo wi chi ka de te ten leng amu hin ba el le i the ka yin ku chi le chu greater Mizoram ki chi hi Mizogam hi ga population tam lo a hi wa Chirasanpur district chau bang leng hi Mizogam ma lu the ta le chu i tan vong ti hi Manipur to compare ta le chu Manipur a population are ratio asima ka Chirasanpur ichi i district teng kya hi 10% sa wika ya 10% hi le chu sumle pai budget tari ya leng kha 10% sa kha i tan vo ve ve district dang teng teng le valley tengin kha 90% la tan tiu hi mai mi zo ga ma ki bel le chu a population to ma i siang a mo 25% to 30% kha shumle pai ban se ta le surasan pur di sik chaun kha tang phati Manipur a 10% chau chan na kha 30% chu shumle pai le ham phat pi sa di hi hu che le che 20% i profit u chi na hi hoi chang a MLA leng surasan pur te 10% chau nei som ku la ka so guk chau nei se 10% mi so gam to gi gom le chu som lia ma gom sa wo e ni a da 60 member hong hi ngai tai ve ste ta ka hu che le chu en som ni MLA nei di ve gu te ngin kha ma the siam mo MLA gu ke den kha mi so gam to gom le chu som ni nei thi ve ko ai hin economic ka hi tale financial ai tale bang ki ma kha Manipur a 10% itan veksa semi zo gamat that 25% to 30% tan vovine chu economic leng politics leng planning le bang ke ma kha idin mun kha adobolong up dia hi ko sa hoi bang na social la ki bang isi da la ki bang ekivoi da la ki bang isa ko ni ki bang in action dan la ki bang ya ba si ka ke gen da na hi ya Manipur am san mi so ko mo le government service a leng Manipur a 10% tan kha
จราจรตุดิสิกอินฮี30%ที่ตั้งพอดีฮีจีฮีเอคโนมิกาเลงก็ฮิซับดานก็เชียร์กบโจดานใช่ไหมหัวฮีอินว่าการมีปีเต็มข้าเกย์ข้าการลิสเซลัมเตสียาตันเอกครับเสียหัวตาลอนเมกเบลุนเอเล็กซอนติงบังอะไรนกอกลานสัตว์นมอ politics ไม่สักโลกพีเอโลอินอัตักตัก reality politics ไม่ตัวโลอพอลางาเอเมเนคัตินเนียสังสุนิบุเลลุงกิมไหมไอเล MNF movement ลายาเอ้ยมันพูดเรื่องกีฬาตั้มตาเต้าหูเอ้ยบางชิ้นนั้น left behind กีฬา history เวดไอเล่น้ำขัดกำขัดกอมคอมดิจีตั้มตาเต็งเทมขัดขังท่าเต้เที่ยวตั้มพิวมาเปลี่ยน history เทมขัดแบบเอ็นกี่ตาเล่ย์ไอทูฮี personal ตะกังไอตัวเต้าเหี้ยมอหุ่นชิบากา revolution movement him ค่ะทุเรน่าห้องกิตุเชียงวะอามาเลมาสุงอะไรชิบังอาโอมาฮีว่าข้าอายก็ตัวสุงอมเตนะกิพุบลางดีจงอาอันนั้นไอตัวนักุนดิกเทโลเอะงั้นตักทิลไงตัวโลเนี่ยชิบังไงตัวนั้นข้ามอก็มีอุนัลข้าบอลเอะตัวไล่แต่มีปีตั้มจงไงดารหินสุ่มเล่ไปลูดดานลีดเดอร์ชิพคุณลิตี้ทะเลมออืมอิมนัมกาลบังซาซาริกิสาวาโฮมิโซเตงฮามเชนฮิมิโซเวอร์ซัสเมเตนเปซาเทเลบังซิตุนแอดวานเทจออนดีตามิโกเอโลวินกูกีเลซอมิลีดเดอร์ชิพฮิอะทูมองอินเซปเรทแอดมินิสเทรชั่นกิมุเลองตะเกลอุยเลเกลกิบังกาดีเลฮวยเวกะไหลตัวนาฮอยซามามาเลงเลงเทคนิคอลิตี้อะกะซูจังอะเซปเรทแอดมินิสเทรชั่นกิมุเลเลงเอเลเอฮิอีบัวไอเดียม leadership crisis ว่าไงเว้ยก็ไอตัวนั้นเองไอ้ลอยตีมิจะเอาเตะอนสปอร์ตเลยเดี๋ยวมามาอนหูละเดี๋ยวมามาตัวมาเลยสมเล็ปไปตามาตามันหูขี้เนี่ยเว้ยออฟฟิเชียลเทเลอร์ชีมินิสเตอร์บางเล่เซอร์รัมทั้งบางเล่คนการกวาดทั่วตัวป้าละสร้างนะซะจนฮีสมาลายมอหุ่นเชียเล่ไอ้ลอยค่ะหูตากินอมเฮียปันปีตากินอมเฮียชีก็อีกเอ็ดงายฮีมีนไอโซล่าโซยูไนเต็ดอมุนนซีเววะอะฮวยสุกาเลโซยูไนเต็ดซางาอะไปเตกวอลันเทียร์เออะไวเพวอลันเทียร์เอทาดงกงเกียจีเวลไม่คงอะค่ะไอสุกาบวยบวยหวยกวางเนวจิกจิกลุยลุยไหมโม่ขี้ไหลกายะหัวใจก็มีสูตรเต้ฟิสิกอลี่ปรัคติคอลี่อ่ะเอ็นพาร์ติสเปตที่นางดีขบวนเอ็นอีกองค่าที่หันลงปีกำมีหัวบังเจ้าโปรตีนตัดเยลเล่เก่งจู่ไอ้สุกี้กี่เสียงมาสักเกลเล่มีสูตรเต้ท่าเล่สุงฮีห้องลูดมองดูกับสเตตขัดกับปังสเตตขัดฟังอินเตอร์เฟรีอินเดียยูเดนสุงไอcentral government เรียมสังเอ็งเองเราเดียวตัวนั่นเองจิขัดบังอินเราไม่นะแค่ขัดบังอินดิ้งเลยมิจะอุลามโตบังคมที่จิตักเตลหัวไอ้บังอ่ะค่ะอากาลาค่ะอารมณ์ค่ะอิรัตสังสวาจุมิจะอุลามอาร์มพลิสเตบังอินเทลเลนเตเบลห้องลูดมอกดิ้งอ่ะกินตาเกี่ยวกับสปอร์ตนักมาวิ่งเลยมิจะอุเตดะสุ่มเล็บไปอักโครราชิมันเป็นตายฉันสปอร์ตอนห้องลูดไปดิวจีนะห้องลูดเทนังอากวามิเซียลเซียมลงพีเอ็นอากวามขัดตั้งตะกาเซียลหรือว่าตัวยลวนเดียวเลยกวามลงไปตัวลงเทลเวเวไว้ด้านหินไอ้เลยบังนิวเนี่ยจาละมามิจฉาทิมินิสเตอร์ทักปะยังอุติเตียงนะโอวาลบนาวะอาทิลิวเลงอาทิลอยอีหอยตบอาหิลายะอาหิดิกเฮ็ดโลขตาเกยนะไงดานาจูมินบังจึงนะไปติปวนโดเมไวไทปวนโดเมเซาปวนโดเมอามาร์ปวนเวโนวาเปียกุคาอิกิบัตโลดาเลกิเฮนดาวสุลังตูไมไม
Ami zote go pia hilo watu lai zong program kan ini cha ema pon dum dum sil sil ngai ki hen hen zong ngai ko ai cho poi ke isu nga su mi zote chi minister ka zong group a ki panga volopi le mi zote le a ri ko ga ri sarkari le ri recognize thang su apuan chi khong ani ve un hoi khat pe le hang mi khat hi na paul khat hi na lang di e ya vak hi ko vai pe te ko pe te te ko gar te ko zo te ko hau ki te chi warang sak di ge lai chiang a chiang ai ke ve e la je hi hoi ba ma chu ki ngai mai che pe ti pon dum le tel hoi lua ha vai pe pon dum le tel hoi lua tha do pon dum le tel hoi lua on na ngai to tu te na pum khat ke lu au chi un mu na wo so ye ve practical la wai ka ngai da ne ve i leader te la ke bang chu outdated satang no lo bang ma thai ke te on chu dik na chiang khat chu om o ka kum le kum som getting tik ta ka hi ni zan ni le som sagi hong pai le kum som getting di ka hi satang no lo ma ke Isiaka atil hi ukha Mizoram chief minister thak walo ma hi ule ikipum khatna sanga ikihi tuam na vasulang bai mai changa ai ke ve ke bang zo united ki gom di chiamin central way me hoi te kene hoi ka pai pi lo lai ke ma practice thei lo ka ya to tung imisi te vui di ni ALA nangon ki vui the lo di chin mel sa tai ki thamwa tam ten khu i leadership zomi tale ku ki tale angiam seng na la ye ilungge mentality leadership a le a fel le fel le kha le siam u leader te khovel dang le a thei thau i le len CWA kapuak la ya kha ka secretary te ka commander te ka thil na kon genti ke song lu chang a dang te te ke se bang hile a thu de ya cw headquarter gang te khat kha huala man a on pa mo ke re pai te te bang ke song dei te le a thu dei pai te khat khong kha a huai pai te lam kha dik le dik lo le ngai to pang pa mo hu chi da lung shu ba pai nai lo wi ka ya I mean, look again, my dear Marley Damlaya, the Secretary General, he is a Siam Lehin, Professor. He is a great guy. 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 Ke song lu cha gang te chi mi no hom chiang a wai la ba on pa bong le ve cha ka ta ye ve e hu chi ku ti ye hi chi ta sa me ve wai bang bang lung si nia ya a ta i pai khiak phot ngai hi bi so gam pum pi ba le lu se ya o mu a ral te o mu a ma ra o mu a po ya o mu a pai te o mu a wai chiang na la kher le omo ai sa mi zo i so hi le a mi zo na o kha atung nung pe na ko ju a la kher hi na ali se hi na mar hi na hua lo ya ko i ve wo ai lo i ni hi na sang pe na pai ti hi na kho sang pe na ko i tum ham ham i pol kha number 1 ko i lo tu tung a i buai na bang wa le wa ya ga ma gam la biso gam to pa la kherte ka lai mara district te bang sai ha si ha chu bang khopi bang wa kha kho lai na fang dup lu mai ve wa mi zo gam wa me te hi di chu lu wa ya te le hi mai ve wa la kherte pa bang ke ba thei het lo ke ve poi pa we le ka thei ni sei pa we le ไปที่เป้าตุกินก็กระเทยกระเสียมอะไรขบูกระเสียมตามนั้นกระเสียมจะมาดินกระเทยจะมาดินก็กินทุกเย็นนางบังเลยต้องใจนางบังจะเสียมจะมาอีกไงอะไรบูติงต้องชิมลงในโลกก็เสียงนะว่าจะก้าวอีลุงชิมค่ะ
น้ำกิปุ่มขัดนาอามิโซกามาอิเบลดีเรเลงโซอีชิอาคาอิปุกพดดีเอ็นโซอีชิเจกายสิงาเบลากะไรไซโปลเตเกโซดีกุยนาเคมิกายาอีเวกาโซอีชิปุ่มเสียมไงเวกูกี้ชิเจกาละอัฐาอาหาวกิเตกิกิเปียกบอลกูกี้เลยฮีอีเวกไม่ดีไหมมินวายเตะห้องติงินกูเกียนสมัยเวัวโมลิเซฮีตัวไม่ได้นักกว่าบริติชฮุนไลน์ลิไซกูกี้ที่เอานักกว่าเยเวัววายขัดจูมังจกดินกับกิงเกียบังกาลิเตนะเอลัมติงครับกูเกียนก็อยู่โมวายเจ้าหน้าสับเตนะเอลัมติงครับลิไซยันก็เยเวัวอีวนาวเตงเงี้ยลิเซป้าสังหัวกูเตบังเลงจีนฮิลส์อะคลีตาก็ไม่เวว่าไว้เตบังเลงค่ะจีนชิสุก็ไม่เวว่ามิจฉาวิหุจิตวามลูกไม่เวว่าไว้บังใครนมีนสับเปียนสับนาคงกูค่ะกิเป็ดเปียกกินไอตู้สักตัวมกูคิดว่าเลยเอากิเตบังกินไอตู้สักตัวมโมกิเวว่าไม่หอยดิกลูกไม่เวว่าจังอะโจมีจีบังเลงโจเตะไปเตะกินไอตู้สักตัวไว้ไปเตะต่อจีบังวิจิบังลุงสินในคงค่ะลีดเดอร์ชิพมอจิงตักเลยเว้ยว่าวิสันเทวเนวตลอดวิสันเนวลัวนี่ดังอันนั้นเกณฑ์เจลไลท์เฮาส์ตอนนั้นเนี่ยไลท์เฮาส์เลยเนี่ยสนใจกี่เห็นจ้ะก็ไปเตะกำบังชูเสียงก้อนลุยเลยหลานวุ้นลุยกิการเขาเขวี้ยปุ่มเปียงไงกิโยไปเต้นเนชั่นนักจิตดุ้งดุ้งอาบ้านักขวาเลี้ยงนอนเด็กก็ถี่ลูกถ้าดูแต่ละกลางปกเปียบ้านักผมน่ะลายเดียมจี้ยังไงตัวดันเนี่ยอยู่เนี่ยวันเดียวพี่ใส่เต้นเลี้ยงดิ่งลายนะสิลจาร์เปียละมาเยี่ยนมีเยี่ยนเล่ามังงิมอาจิตดันเดือดขัดตาค่ะเขวี้ยมุดตอมลัวไว้ทีบิลสลายแรงก็เชื่อเว่มังชินครบค่ะอิลีดารุอันปีโจมาไม่เว่ว่าไว้แรงทีบิลสารมาทุกกินอ้อยดวมตัวเมมีปีขอไม่เว่ปับลิงมีติงลำกำกอลตัวละสังสมนิฟาลบังกัดความโลดซิงกิสเซเตลขวเวลปุ่มพิมาชิดันแต่ไปดิสกิสาวเว่เกลเลนามูมังชินครบนับปับลิงมีติงอุสดาโลดซิงตัวกุมโอสปุลียนโลดซิงอากิฮิดิสังสมดิวัลงุดกิฮอมจังตามนักิสมะมาดีวะบอมเบย์ก็เปียโนชิจวกซอลินะพักนายลงพิวบอมเบย์ก็เปียฮิมิวสิปลิติคอร์ปอเรชั่นโนชิจวกไลเซนส์ในเกลสังสมนี่เวลไลเซนส์ในเราจุลักนี่บังอุ้มไลเววะก็สิหวยบังไอเวลงสมุกันทิลนี่มูนตอมลัวอิซักเนี่ยอุลลายอีเทลตอมลอยตุตุงอพุลัลดูออมายกอบาร์บากออูนาวเตโตกออูทวากิเห็นกะฮิซิวาบริติชเตงเห็นฮิวาบังลาเดชกออูมวาเมียนมาร์กออูมวงจีนคูบังจิตุอินมิโซเตวิซอนทูปีเอเลเอซงโซรียูนิฟิเคชั่นอะดินนลุงดัมทวยตัมบังวิซอนเนนลายลัมกายังปันวายอะเกนดิกกอลตุนคอปมเฮวินาจีนริเคชั่นกะจิวามะนิปูร์ซิงตางกัมซะซะกงฮิลเทคชินิสปุ่มปีมิโซกัมปุ่มปีรีวิวไฟดีรีวิวเคชั่นชินพีปุลจีปอลิซีอาคาตินคอปเปมเฮวาอันอันดาร์กราวด์ดิโลเกวาสังกัจจโกสองกุเลทุมเปกินะหวยคองลงสินได้ยาใหญ่ติงน้ำขัดชิขัดกัมขัดที่จีไงดานในเตะเกวามากกูไอ้ไอ้ล่ะก็ไปเตะเกียร์เตะนะที่สิคอนซิลเนี่ยเราเล่นยัยกุยเตะยัยคูปตรงเตะยัยตั้งเสียงเตะกิซิไลดีขะเฮียงอ่ะอยู่นี่ที่อมลูปีมิโซเตวชิโนอะฮิลงเตมิโซกามะไปเตะจีคองนะน้ำตัวมาเล็กกุยลูปีมิโซทูมาจีคองน้ำตัวมากุยลูปีมิโซทูที่สี่จีคองน้ำตัวมากุยลูปีมิโซว่าอมลุงอะลุงซิมุอมไหมว่าเช่นอะรัลเตจิบลาตัมโพลตะเกียบมิโซกามะอะพาวนี่ตัวมันเลยเว้ยวะ
นักขอมตะเคียวจิเลยขอมดีโน่จิน่ะนั่นขอมโดนหายจีเววะไอ้ตะปอไอ้ไปตะปาวลำตะกิบังใจสังปาวบังมาไอ้เซราลตะปาวบังหวยหีอามาร์ปาวละอมทาวหวยเทลีวิสวาคาลุงชิงกากิไม่มาร์คันดิเดตวอมเลยอะวอตตวนลวิเววะไปที่คันดิเดตเลอมเลยวอตตวนลวิเววะปาร์ตี้อะไปไม่ไม่สู้กันซุหวยเยเวตุตุงาไม่สู้กันบาลีกิไดปีเปนะคันดิเดตเตคะไปที่คันดิเดตปานคัชูนิมบุงะเอ็มเอ็นเอฟปาร์ตี้ฮาร์ดเสียคุณโฟตมุตัมโซอไอเสียกับ ZPM คันดิเดตปะหวยปะค่ะฟานไอปอยเทเวตีข้างสุหวยปะค่ะฟานไอปะค่ะลาวดวงปาร์ตี้ค่ะลุสัยเตะเลยเลยโฟตีโฟตีข้างบังอัฟเฟกว่าโฟตีอะไรคุณมาบังอ่ะจำไปไว้บังอะไรเฮาเซลเตะขัดเตะขังเตะขัดวักกิการดิเตะเตะปาร์ติอาลตุอมปาร์ติอาไปที่เตลเล่ตั้มทวีเววัยเพไปเตลเล่ตั้มอัตเมฆวะน่าล้านของวัปปาร์ของลายลีเปของลิสันโซของไปที่ขวางยังไงวัยเตลเล่เอเมเนียมาโวตโปลมมาโวตโปลมอาปาร์ติเซก็จิงไปเว้ว่ายินมิวจิบังลุงสิมันเหนื่อยแล้วไอ้ช่วยเบลพุงว่ายาว่ายาว่ายสิว่ายเวลกลุงหอยสลูน้อยไงไปเตะสูงบอลบอลหอยกุศลฟุตบอลเดียร์เล่มุลกินนะฟุ้งสักินอเมนิสลายห้องโปเตย์เกินข้ากันเอาเตะมาฮิวนอังเคลียนเตะของเลยอันสั่งเกย์เกินปูนักกีหัวยุคูปตงเลวาลเตมงมงเอ็มดีซินเลกิตากคันดิเดนนเกวะเอเมเลนีคนเนวะไปเตเต็งๆนะเพลคับุชานซินปอลปีเลนะซบัวอยู่ไวเปเลนะเพลคับุกิคันดิเดนนเกวะไอสุงกวนมงมง PNC กิจิเตละ PTC กิจิเตละเลลัมเพรสิเดนต์ละคูปตงเตเลลัมเพรสิเดนต์ละคูปตงเตนะซากุลิตะโลวะvillage authority ele kikan die non ko ana chi ke ta kanu pion mi minister mele tp na hi chi chi on kanu pion lo na oi lo luai mo ha ge lo ko sa a ja fu sa gen son thai si ani tapalian bang zo i kai rol tu on kai chuai dan dan an ho lai nu sang ko hong pot gi ge thau ti nu i pu pulin mo man chu on thai si ani ken sen chi tak tak ma ke ka nau te ma i un mo ตัวคู่อิดินมโนมอเปลี่ยน separate administration ขาด UT ตัวบ้านะ Greater Mizoram ตั้งแต่มโลวินอัตบขวาไม่ได้เตะต่อ peace บอลดีขัดตาเจนเจนเลย last option peace เชื่อชื่อสิ่งต่างมิตรกิจอุลโล forgiveness กิจจังคริสเตียนว่าอุกิอุตเตอุลโลยามอตุไลตาเฮอิลวงอิปานเล่นกิบอลนันเตเล่ last optionบางมันก็เป็นเราดีแต่เล็บบางไอ้นั่งนั่งไอ้ตัวดันมันปูระบางมันก็เป็นเราดีไอ้กิเลสเทน่างาชูมันปูระกัม population เอ็นทะเลสิ่งต่างมีเทเลมีเทกี้อะค่ะปางาเทลโลเลไวเทเทลโลไว้กิเฮลโลเฮ่ population กิคิมิสิบีเฮ่อากามิทอค่ะสิ่งต่างนี้อิทธิ์เต็งเต็งกำค่ะมณีปูระ 90% เลยเว้ยไม่ได้ที่ contribution อัตโนมัติ 10% เฉยเว้ยเอาว่า 10% เฉยทั่วเลยสิ่งต่างมีเท่านั้น 90% ทั่วเต็งชู 50% back เอเมเลนไอเดียว 50% back ไม่ได้เนี่ยดิส่งกูก็เลยส่งถุงตัวตัวเอเมเลนไอเดียวหุ่นจีเลยน่าก็เต็งส่งเลยง่ะเอลามิเลส่งเลยง่ะหัวเอ้ยเว้ลาสอบสันเอ้ยหินคมตัดไม่ตีเต้นนะสอบทุ่มในดีสิ่งต่างมีเลยนาก้าเลยไอ้ลำบีกูกินสวินสอบละไงเลยดีตัวไอ้มีเงินสอบจ้องในอีเว้นาก้าเต้นละสอบจ้องในอีเว้ไม่ตีเต้นสอบลีในอีเว้เฮลี่ดิกโลไอ้คอนทริบิวชั่นก็มีทั่วข้ามอ 90% about 10% จะว่าทั่วโลกมีเลยก็มาเด่น
ว่าจะก็อินเดียสุรการินเลงุนตักินเลยดิโมคราซีอะรู้อีกี่วัยพวกดันอัดมิชชันให้มีมาไปที่นางินซูคอนเซนซีอีโบเลง representation อีโบเลง representative อินเอดีเลง population เลเอริอาไวซ์อีโบง่ายคุณเชื่อเลยชูบางสิ่งต่างมีแต่เอริอาไวซ์อีโบดีเลยไม่เตะเตะนะเอเมลง่ายการเนี่ยง่ายเลยเฮ้ยเล population เบสเซอเดียห้องหีเลยชูสิ่งต่างก็มาภายซังอาคิกิบินะ representative นี่เลย represent เลย state ต่างๆคิดเรื่องมาดีเว้ยอามาส่งถุงมาพักเลยเอลส่งถุงหุ่นจีเบกให้เกลือจูอีกตัวที่น่างมเลยเว้ยส่งลีพักเลยเอลส่งลีพังไงหุ่นจีเลยจูเมมเบอร์ส่งเก็ต assembly ห้องยืนเอ็นส่งลีอามาส่งลีในสาวหุ่นจีเลยจูcompromise ที่ไม่ได้โอ้จริงไอ้ดันสุกเนียหุ่นเจี๋ยเกลือชูสเตตตัวมันเปลี่ยวยามาอยู่เนี่ยเซ็นทรัลสอร์การินยัยต้องคอนเทลโลยัยติงก็ละเขมไอ้ที่วะจี๋ยอยู่เนี่ยตัวเรียนก็อยู่ตัวเล็กที่ตัวมั่วหุ่นเจี๋ยเกลือชูบางอย่างออโตโนมัสดิสติกัดที่ไหนเนี่ยสังปีเนี่ยอุ่นก็เขียกุ้งไอ้ที่ไอ้เกลือCouncil เลียนขัดเนียว่าอยากเลือกเลือกที่ประวัติเนี่ยดีไว้ถึงเอาค่ะออปชันเนี่ยดีคุณจีบก็พัลโลเทคอเมริกาอินเดียมิจฉาก็มากิโกมขอมาพัลเกต้ากว่าเลยเองมันอินเดียตกอมเตย์เตย์ได้จุ50 representedแต่ที่อินเดียเกลิสุลุงคิมดีเหรอตัวดินมุนาฮักเก็ตส่งเอมาได้ยี่เหรอ by force มั้งไม่ได้ตัวกิเคนฮิตาบางเหตุว่าที่ back to square one ไอ้ขาดิจาวหวยดันตัวน้องสเกนอลทรีว่าปัดไปเฮียดิ้งจิ้วโตโมเรลาเตเตดิ้งจิ้วโต overall evaluation บางเหตุบาง advice นะเพื่อนในลำไกเตอร์ what is the way forward ตัวนังมูดานไว้พอยนะข้าโมเรลาเตเตดิ้งจิ้วข้าฮิโลวินมอร์เรอทูเนตเตดีจีเอวัวมอร์เรคุสุงเจ้าอะตุมุชสมักลิงฮีเตเตดีไม่เตเตนะเลวายเตนสมักลิงเฮ้ยตะกะฮีดีมอร์เรอจีตุไม่ดีวะอะไม่เตลอมโลปีอะตัวอมสุนเตลตายจากอมโนโลวิจังวะมาสิงตังกำเนินเตนุปอลดิสิกสุงอาอมัวมอร์เรฮาวสเตบังเลบายเตเตเวอเลกำเนิดตุเตเราเทลวินเดียสุรการีนะทำให้รีฟิวซิตเอกอยู่อ่ะบาร์มาคิปองไต่ปอดทำให้เตะอักอยู่อ่ะเฮียเลงไอ้กามาเลวเวอเลยเศรษฐวัลกามาคุยเวอเลยสายต้นเนี่ยชัวร์เศรษฐวัลจีได้เลยไม่ติดเต้นเศรษฐวัลจีเทลวินสายต้นจีเวอว่าอย่าโซอินเดียกอมมินอักอยู่ใครินว่าจะมาดิพูดสุรการีสุยเซลงามโลกมอเรียทามิลเตลังอินเดียโกวินเนอร์โคเย่บาร์มากรรมสิไปนอนลักตุงาสังกัจจะก็ส่งกุ้งเล่ส่งกุ้งเล่นี่กุมยามส่งกุ้งถุงยามาไล่เวอะมอว่าอย่าสิไปสุรการงอย่าตั้มเป็นโลกใหญ่เวอะทามิลเตลเล่มารวาริเตหิเลบังกาลีหิเลใช่ละเตหิเลนอปอดผิวข้าอย่างกาลตายเตค่ะมอเรียก็ยักเกวียตามิลเตอะตามส่วนสมัตราสลงอาไปยินะมัตราสตุงกูข้าลงละมาไปส่งลงเต็งเลยละมังกาลเตติงมอเรียก็ยุ่ยว่าหินตามิลเตละมอเรียมุนลงอาละมุนดังอินะได้เทลูกผิวกันข้าหินก็อิเดสรการินะก็ยินมอเรคไม่เตเตนอันไหนเทถูอมก็ไม่เตอมมองมองนอลอามาอมเตเลมีอินซอมนี่เลพะโลดินหัวนะบังเจียโอเนอร์ชิปเนดิวในเทโลดิอะตุมุจูไม่เตกัมนวยมีเตอันดาร์กอินเดียสรคาร์ดูเตบาร์มาสรคาร์ชิปไปละมาปังคาวนฮาร์ดนอนซิโลบาร์มาสรคาร์ชิปไปสรคาร์มีปีสรคาร์ตนกับเจ้าอมนางเทโลวะหากรรมที่หิตาห้องรู้เร็วเลย
India sarkara security force na mat diu ang lut ke wala la Burma mipi public army te na tha diu wai hum bit dua ma moria IRB ko ya lakti aguka uchi lo wong lu le wo mei te yan da rong te assam rifle te bi safety na mat diu hi mai wai in wai hum na nga biren kichi khap football pek mai mai khati chief minister rai nei ule wai te hum bit di chia more ya asipai te arambai tengol te to pangkho ma banga ya ko police commando te tampi ko inu ame ve atum tak chu mei te te ma Burma kibu India sarkar do UNF ke chi te khong wai te hum bit na nga mo re plus sa papan kho e ve tu idin muna mo palian mi pi na thei siam jolo nang politician ex minister khat nei na jola nang perspective jong mi pi tam pin ngai o di cha MLA te to ba ho ye minister te gel to ba ho ye minister nem cha le let paum den hi a hi le more including hello cabinet minister ten decision a pass che on hi amma un apom jelumo hi cha bangmathunei lopya twami sunga um den hoi mo twami ko political talk le movement sarkar lang ten nami te bire noi um nai chi che kichi jela atob hoi mo atob lo hoi ken chu atob diu le mla teng teng top pe ko helan pr num le se tu khat sa ke ai mele te ke top tuam thum lo pi a mele te mele te le top du chu kum ga ti a tel ching ve ke ve wa ya te top tuam bi du ngai lo na ka te le top du mei te te le pa ngale mele te le top du i sarkar in in kol zo lo state bo na kem zo lo zo state ka ki surrender nga ye ve a top vik du hoi ke le Biren Singh kichi footballer khat chief ni sare le u kha ama kele adang in khel lo chu krep laum thei thi ama on do tu pen ame ti te lo do tak tak khelo piu ama sia kon do wi ve wa en ka separate administration khong bangam khat bek sia a su group te na ange tu kha home ministry ka ngai khe de wa thei chiang wa apata wu IMP Rajya Sabha member Rajkumar Sana Chauba to meitei lipun te to arambai tengola thinkar te rei te on subuai veo chi takong kipanun paungam het lo de en dar gam teng teng mat ve kon so mule a kipan ma wa buai na tung kha e ve hu chi kele ni sagi bangom lai le se ta ro e ke ne fe ke no e te amat gai vek di tiu mari pu statin a tha lo bang te ngom mat de mai ki pan ban lo wa boy la lu tung khai ve so in ho in to ko people's movement mo mi pi dei banga bang chi pe sa di he MNF 10 revolution the ball line mi bi poi mo dan thewa naga ten jo mi pi support lo ni tu ya pan ki pai he nga bang hi chiwa toa hi bang chi banga pe to zel ding this place la dimpia et kol di khola tampi ki nwa sia ta mi tampi hin da normal om the no lo ri cha tammi hun lem chang la bang chi kal suan di hi zo united su hard ding mo bang chi pe to zel ding mi zo lam te a ki panga pan pi na ima mo a i di tak tak le chu u zo united hi ya hat sak di mai so you know it ta hard so okay le mi so gama ki panina ide ibanga politically on hu so lo ti u he chin hu so ta siu le a be dong ki um kha the de le na mo dan a pa ipai to te te le so to ta ka ki to na hi hak sa pi pi sum le pa i tha le sung to si san to se nga i gam sung hu so ngai ti en chu koi ma source nei le wi chiang a ama chu government a kipana source dei wa a state force te on do sa ke chiang wa wa sa ka i tol sa ti gim sa ti
asili atop la was sitam sati was can so miso telo ngal hi on hum thai on gum thai ti le koi ma kha ni nei ke ya chin hil song ten la amau gal tuam dei cho on hu so long ti wa was ya ka hi zo united ha gen kha che ni ku kilam te ku ki mina min het ku ki history ki nei cha insecure na ki saum a zo mi lam te la ku ki zo mi mar i kya mi zo i kya dang te gang te wai phe te ban mar hap kya reng ma tamik kal bang chi balance de palian ku che le chu technical a kha area ke ho mo ngai de ku ki lam zo mi ha zo hiam u lo te gen he lam te ga mo po di wa mai ti ga la na do di wa wa lo te ni le me ri a ten ke do di si a i ki het mai ngai i operation area ho me ko isa ke nang hilo di bo operation area ki ke le ku ki area te gen le sor sa mu te na na wo song te ti el sor sa mu te na na song ti a mai ti chi do di mai a wa ki go m te lo yin le chu mai de de tu galum tung la na ge na gal bol a boy dano zan ta la in jong mun chin ta mau le mau no ha boy ni boy wa mo mai de de gal ko bang pe to zel de ta thu ya tha de che ni azau sma che boy de na kilang wa ina le ang back fire kya thai de wo le bang na chim wo le ko ki group te na ye la ma zo chi pom thei lo wa a zo group lam te na ko ki group la pom thei tu lo di le chu separate administration mo le le ki pom thei tu lo di why we again hu ta te chu mi zo angle poi mo na sustainability sum le pai ta le leadership ta le a neutral ta khara yum the ni khu mi zo lo ngal yum the no lo e chu he ina le asia in gen talai khalang ta khaw nei tho talang ta khaw nei kisau tam ki satwa tho hi cha tami ki kal ko koin bang chi gom nei ta wai bele operation area ki ki hen di mai no hi ai teng ai teng a mo na po di wa ko hi la mai ai teng mo ka po di wa chi dan de khata operation area ai ya sumle paya len ikipan piso le chikipan pi dia kipan piso ke le la kwa ma khaselo de ki koyunga e tu ba nga chu ki cover vek kain mo source kat ki kom vek ka ya sumle pai len hela ma om le wa lam le pi ka ya mo tha gui thau tang le ki pi ai ve hoi apom thei ke wa le atuam hiam khatina ku ke district khong a bori hiam ai ke le bang yam khat cho atuam a anget mai ong ai ti ai la mil le a zo administrative area kha ini mai ngai ti ki pol nuam bong hi mi mi le chi tu ai ke le sken sum mi so wat ai fa ka yom ti chi a de ke ve kammi khu siang gen tlai a gel kalami pi ten jong hi ni fa na zo se 90% mi zo hi u da ya mo iki gom thei lang ten pele ki tu tu tam thei na nga mi pi bin na pen pe na chu ke chu ku ki hi le le kho ka sa ke mi zo hi le le ke kho ka sa ke zo chau hi le le kho ka ki sa ke ya i gam kha ke kha tai din thei na nga po chu tu min chu au tu thi ta le a chi te ka ya mo a khen khat te a hi ai hi ke le te te pol kha chu om wat tak se ke ve to te khu bang control wa ai ke ai ki kha ta la ding zo no wi sa te zen pi a ma tu ba le mei te te na on bol tak tak le le i ve kai pan kho ma le nan hak sa sai kai ya a huai lai taka tua ka gen ma pangi leader te bol a fel ma ma wa a pil ma wa sia ma ma ki pum khat na hi la ba lam pe so ami tu mi ya le ve mi so ga ma chi mi sa thak
ลาดูมาวลมนาวไปเทปวันดุมไฟเทปวันดุมกางเทปวันดุมถ้าดูปวันดุมโซปวันดุมว่าเปียกกับกิปการังมีนะเฮ้ยเตอยู่ดีที่ไหนเราจะอ่อนมุสักเจ้าเวว่าโซกิเจ้าเวลอยตั้มมี revolution ใช่ไหมไปเอไอเดย์ที่เราหม้อ by default ไอเดย์เต็มลอยจะไม่ติดเต็มบอลอ่ะปะคุอี society reform ดิดันบังบังสิลนมวยเลยตัวเองจงอีกาลตายตั้มพิม grouping ดิ่งจีจงละก่อย house นวยบังจี grouping ดิ่งหม้อตอนมีหินกาลิสัตจะหุอีกำหุนงอยกาจะกะกำจีกาเจลดิม house เต็มจงตอนมีกูเอลวะเท้าตัวเตะเจ้าเอ็มเล่เตลเตลกี่อะไรอยู่มั้วตั้มเตะชุดตุนเกนหุ่นนายเลยไม่ทีนั่นแหละวีซ่านี่ไงไอ้เจ้าเกนซาตูมาละมาเกนซามังอ่ะฮาวซาจีเฮียบีกินไปที่หลักเลยมาหลักข้อชื่อบังมาให้เลยทุนนี่งับนอนลงไปอยู่ตัวใหญ่บางสังสุนยามขัดอ้นบอลเขียกูจบกาตัดจิวะกิปังหาวสัจเจ้ากิปันวักกิเววะวายวายมกิเลหะหาเอากิพาวสเตเบลหาวสันหิปีนอลงพิวหวังอุ้มจาวปัดไอเอสเพนซ์เตียวหาวสาสิงหน่วยมีเตียวหาวสาดีซีเตียวหาวสาหัวตั้มปิงงุ้มเบย์ตุนรีอุนิฟิเคชันบอลอิตาลีกางชุบลังเอเรียสิงดาดับเอเรียไว้เพื่อความสมทุมเลนีมั้งมังทังถ้าเราควรจ้องตั้มปีมังทังม้อตั้มเตียวหุกกอมคอมดิ่งเขาขัดอามินซ้อมเลยไงอุ้มเลยงานเขาขัดตะกอมคอมเลยอุ้มกูกี้กิจเอเรียเดียวเต็งข้าเขาซ้อมทุ่มของข้าเขาขัดตะกอมเลยหาวสมตัวมเกลูกิเตลเลวจะเบย์ไม่หาวใส่นุ่มเจนีลูปีมีปีสิกเบลตูไม่เบลวะกาลดูน่าละอัตายกำลังเป็นอะปังเซลูชุมมเชลตุฮัดเป็นอะปังเซลูโน้ตฮาวสังไอสังเกี่ยมันชูดิโมคราซีฮาวสมเทนอนเกเรงบางสาระทุพิสติงเล็บไปคิดเวกตายอยู่ยัยเนื้อจิตจะกินส้มถุงข้าวฮาวสัจิคงนี่ได้ไรตีอะชูมาโซนิอุดกี่ชีนายไหมมาโซนิอุดละชูไอเตลูดิdemocracy ยอมดีฮาวสักกิจก็ democracy ยอมเทโลเลี้ยงเลี้ยงลงปิวโนนะอินเดียก็มาอินเดียก็มาแล้วเลี้ยงส้มทุ่มวาลไม่เว้าเลี้ยงขัดที่นี้สเตทขัดขัดของอุกเกเว้าไอ้ลอยสัตย์ฮาวสเตทซับดิวิชันขัดเลี้ยงลงวะสาร์กัลขัดเลี้ยงนะเขาขัดของข้าฮาวสาบจิโมสุดท้ายสเตเบิลก็ส่งถุงเพียเลยว่ากูว่าเลตโตไปตั้งเว่าเลยต้นสาวเฮาสเต้ทำให้เฮาสเต้ทุกคนตั้งเลยทำให้มูฟเมนต์อัลเปย์รอจริงเจ้าเลยสิ่งน้อยมีในไหลเสขันโมโบให้เดเลยสิ่งน้อยมีเตเบิลช่วยโบเลยไอ้โซมุฮิอาไม่พิูดเกลี่ยใบใบดีเว่าตัวจงกาลที่ซาร่าทาวิทาวตั้งบังนั่นสิเนื้อเจียวควีชันเอเบิลตัมพิมกาลที่ซาร่ากาลมุนอัสเตติจีบอลสังอ่ะคอยคอยจอลเนี่ยขัดกุ้งอ่ะพัศย์ทุ่งอ่ะยาพัศย์ทุ่งเย็นเล่เล่ตั้มพิมนั่นไรตอนมีหีอินตัวเจ้าคู่กาลสันนายวอลเนเตอร์เตลเล่ about เอเคเอตั้งวอลซัมซาวเตนเอเคตัวเจนี่ขังไล่สกูลกายไล่หนีไรฟอลซิงเกิลเบรลตาวยาตั้งขัดตปังตินเตนเตหูคอยทุบปีจอทำยังเอียดเจนไงหิมอเปลี่ยนไปนั่นไงไอ้กี่ดูไหนชุดชีดับไปที่เซ็กไหลเดียPolitical solution ละอมเทกเกลอินเดียสรการินอัธฮาร์ดโอค่ะอันแบกเบลตัวองค์ของนายทีไม่ตีลำเตลเลมชีมิสเตอร์ตนาคิปังอัตตบิลุงนายทีชีมิสเตอร์ก็การ์ดเบลตูเป็นหินมอไว้เลงอัตตบิลุงหุ่นชีเลยเอยาเอตังเอยาเลงเอหุ่นที่แต่งตัวค่ะไอเทลเอฟเทลเลงอัตตบลุงไอ้ที่อีกำน้อยมีติงชัวเอาชัวอาบัดซาวเวเลยอัตเฮาเต็งเลยรีคอร์ดซาวเวเลยว่าไอ้รำบายเต็งก็เฮาที่เต็งเลยมัดดิวไหมไม่ตีลูกปุ่นอ่ะเต็งเลยมัดดิวไหมเอล่ามาเลยไอเทเลยบางไอเทเลยเต็งเลยมัดดิวไหม
ทำให้ movement คือ PDF เตะบาร์มาลัมเตะบังนี่ people movement ตัวไอ้ที่เราเรียกชื่อของคำ movement บอกตัวเรา people political movement บอกตัวเราไม่เกิดกิจวัตรน่าสงสารเดี๋ยวกิจกรรมผมน่ะไม่รู้เลย political ที่บ้านเนี่ยเราพิวไว้เต็นก็เที่ยวเสียไหมฮะไม่เกิดกิจวัตรเสียก็กิจวัตรน่าอีกคนคอยปั้นคมเทน่ากี่บอลต้มเลยเห็นมอ political party เลยเห็นเราพิวเอ้ยลอยปีอีลุงกิมน่าละต้มลอยไอเหน่าละต้มชิกาเหปะต้มชิกาลุงกิมปะเทียงอ่ะเอเมอ election งอมเดีย political party ปีกินะzenata bangaya bjp te kon sumton hi diwa heu ti tong len le gai non mai diwa ma kuchi bai bai ti ei loi pi politik zat pi tak le hi loi hi ei loi su nek tom song i leader te le hu chi mai i leader te social organization leader te le political leader te le chi minister khat ve an nek pi le min asamche minister sapa an rek pia hotel kho tun saleg lungkim pai kang pok pi bang I block sa ba hong di khong sinon mai hu silak leader ke wa ya tak tak kang pok pi bang ki dona strategy a economic committee ti kha khe na pen bang hemanta biswa sharma ina an nek pia pia le hawa chimok mok khong I lai we lo ตัวเจ้าคือตอนนี้คริสต์สินตอนนี้หาสัมนันคือล้ำไกลตัดตาจงเสพแค่ที่ดิ่งกิ่งมีหิงากิ่งไงมีมัลแคปซิตี้กิ่งไงลีดเดอร์ชิพเต้ตุ่มนักยูเมลในเราด่วนละมูมังในเราลีดเดอร์ชิพอิตามลัววัวว่าจะการอี political ไกตัวน่าวเลี้ยงก็วัสกาตันตะกี้บังมองอะไรมองกุ้งอะไรตัวงชิทีปีอะไรทีปีกุ้งอะไรตัวงเซลคุชิลักเตยเกวไอ้ลอยค่ะว่าสกัดตันตะกี้บางอีลีดเดอร์เตยเลยอะกิโลฟาลุงซิมกิโลฟาเซเลชูเลบอร์เมนทัลิตี้เนี่ยค่ะยาบอสฮีน่ากัมเนี่ยตัวฮีน่าลุงซิมกิเปโลวิค่ะยาอีกัมชิบะป้าวกัมเกจ่ะI lung tanga gamne itu hina kipelo. May teiga mate nga vakilo dala kinga itu avikika ya. Misong tebang chu agagamu chu mihaito basu khamnyang nong pelkan ram chivewa. Kine itu saklo telewewa agamu. Turi tanahong imihi na hi tami galaong kikhello na ho. May teite dor nwasya teng pangal tebang namdang teki luasa thau thau bang chu. อีพิลเทลนะครับดูยามว่าตั้มฮอจงฮีปางเอาเทบังละอปูสวงตัวค่ะเฮียยาไม่เตะจีนันอยู่ไว้เตะส่วนเตะเววะไม่เตะเรื่องปั้นลู่ในเทเดียร์พายลู่บอลดันเขาเสียมเจ้าลู่นพายลู่บอลดันสังลู่บอลดันเสียมปางเอาเทจะตะโกงเดี๋ยวมาคิดปังอ่ะบางสายมาอัศสวะไม่ได้ไม่ถ่ายพี่ของตัวกิจเองสักหัวใจตาแต่ก็ปากอะไรชิวเว่ยอันนู้ไม่ได้อาเป้าบังกะลีมุสลิมหัวเว่ยวะอาเสียก็ไม่ได้เทเลมุสลิมบังกะลีเทสักหัวเบียกี่วะยาตู้ตานาเลงสีดีสีนิ้วเลยอาพันนี้ว่าเสียนี่พันนี้อาเสียมพุทธเจ้าเฮาทุเจ้าละสำคองบังกะลีเป่าเงินไปเลยบังกะลีสาขาการเบียกุไม่เตะเตะว่าจะไม่เตะเตะไงบังกะลีเตะไม่เตะเตะไงสังรัวอินฟาลบังอะไรบังกะลีไฮสคูลจีคองว่าจะบังกะลีเทียเตอร์ซีนีมาฮอลล์ซีดานเดบังบังกะลี
ป้าจันทร์เทียตันอันดิ่งมาสเปนอินฟาหัวเองตัวนี้อีกทุกตอนนั่นเองมอปลี่ยนกาลิฮังสนุฮีมอไม่ได้เต้นเท้าสังกุบลักเยวอัตังลักกุบลักเยวตัวนี้ตันอินกาลตาตาเอเจนฮีตัวเจนฮีนุ่มไม่หนาวปังสุเชียนโลจีกาลพัวตาตาฮีอังตุโจโลกีพัดนลายประชินลุงเชน่าตัวไอ้ท่านนายโลอินมีปีเดียวกินมินซาตัวลายตานี้ปัญหาเรียนเป็นอะไรมั่วจู่วิสัยในลำไกกำเชียมตุนเจ้าเทนดิ้งเมนทัลิตี้ไปมองกษาทำไมน่ารักคอมเมนต์ไปทำไมวัยทัวชั่วโมงมิสเตอร์ไททูเอ็มีชูห่างสันห่างสันเกลเล่ทุกขเทวกาลสัตย์เทวไม่ได้อารมณ์ไปเจอเมนป้าละagain so mi mai tei sang ni yam sang khatiam kha volunteer nei wewa mai tei arambai nong sa nong sa se chulayan nei we sakai saha hum pinel kai sina yai tenga kwa nun chu ku kiten chinuam salaudi hiu chie we ten chu che la chipa aไม่ตีน้องสาวกิจฮีอดีตไม่เทไม่ตีไลออนอุดาตีดไม่ตีน้องสาวไม่ยาปานแต่บักจีเกเวอหินาชุมโมเรียไม่ตีเตนะเท่าตั้งนี่ขัดสังสมสิงขัดเต็นทาวันบุรุษกับสวยเวว่าสิ่งต่างมีขั้นเลยเหลี่ยมเลยไอ้วอลันเทียร์เตนะนี่ขัดท้าวตั้งสังนิกับอยู่อำเภอตั้งพิศิลิลิอามุไม่เวอไม่เตะเตะท้าวตั้งอินค่ะฟิตซ้อมลิตุงละมากิปังตุกกาปุสิ่งต่างมีเตะท้าวตั้งอินแค่ฟิลลิ่งไว้ลำกาไปจะมีกาพายเวในกิ่งตายอ่ะฟิตซ้อมลิตุงละมาท้าวตั้งแรงบังจินมิงอะขัดยามิงละฟิตกุศลกับสังละวะสังเป็นเตลังฟิตลีนัวอยากท้าวตั้งแรงจะไม่เห็นฟิตลีซากาสังสวิกิกายกับขมาดิจูรำบ่ายเต็งก็แต่ไม่ตีหุ่มปีเนลไก่เตท้าวตั้งอินขวานหลายกาปินมีอากาศลงอยู่อนาคตปีลงดังท้าวสังกุกวานในวะไอ้ลอยน์ส่งเท้าของซิงเกิลไบรอลก็ดาร์กรอนส่งถุงสอมลีแต่เท้าของแต่ปังไม่มายังอ่ะเอาเวก้าเท้าให้ในเลี้ยงสังขันในพะโลดีกิกับตัวแต่งามเอาตั้มซิสกีเกตั้มเหลี่ยมสกีเกไม่ได้แต่เท้าให้ฟิตสอมลีตุ้งล้ำเงินอะไรไอ้สูมีแต่ท้าวตั้งไงเลยฟิลินไว้ลำเงี้ยเลยไอ้เชียงอ่ะไอ้ท้าวตั้งจะขัดกับส่วนนั้นไม่เต้นเต้นสางงากับส่วนเอฟเฟกตีฟดันกี่บังว่าหกสักกันท้าวตั้งปีไหนแล้วกับเที่ยวไอ้เชียงอ่ะเราหวยนะเว้ยกับเที่ยวปีเกี้ยงอ่ะท้าวตั้งปีไปเลยเลยบังมาแล้วกับเสียมเตลก็ท้าวเสจิกไปเลยมีขายเลยเราหวยเลยขัดเฟี้ยเลยปัวป้าว่ากำเลงไงเราซาเลยกำไงเรากาเลยกำไงเราไอ้ชีตั้งวัลเตตูนี่แต่ละกำเลงอ่ะสักขีสจุกงั้นกับเตยกายเนี่ยปะเต้าก็กิโดนอนโซดิจิโลเปียวไม่เตะเฮาคิดเตะเลยไว้พี่เตะแกเลยเนี่ยเลยตักเท่าวิเท่าตั้งสับไล่เลยไม่เตะเตะโจมมาอุ่นเตะไปเตะของลุยเตะของมาของโจของเฮาเก็บของกลางเตะของเตลวะเลยกลางไว้ไปเลยเฮาเก็บเตะเกี่ยวเลยโจมเตะไม่เตะท่าวกิกับตัวดินใกล้ทราบดีดีค่ะโมเรียไออาร์บีเตะเลยรำไปเต็งกอลเตะเลยกำโดยไม่เต็งเท่าตั้งกับเขียดต่ำดินตาลุชุสังสมลีสังสมกับกับเขียดีบังอาบังซากับขากูไอ้ตั้งวาลเต้นะเท่าตั้งสังสมเลยกับนายเลยเว้ยตั้มเปียสีปิวกิเคลวยว่าจะกินไม่สุดท้ายทุลโดนวารีวีอาร์ไฟท์กูดไฟเตอร์
agal kap ku museum goilo a politics play dan ku ikit tu dan le goal itung zo di leadership te a ho inda ku le MP te na me te zo ma mon te izo lo nang zo leadership a siat nge nge le zo lo ti i thai zo mi hang san na le igal siam nan che me te zo lo tel di leadership a it's a ule huai kha e ha lo nang hi mai tu mai mai au mentally gal bol din na na cho ki sao lo phot ta le mo inu mai te le be te te ki do le ki hun ge di ko ja pat ya ni le hu chi da na vision ke en te sa ke ke ya ne ti ki do pi ta ke lo pi mau tha ka te lo pi a ka te sin lo van lam ka ten bang chin mi zo te dia ไอ้ลอยบาจีนูไม่เท่ากับสังเลยมีกับดีเวลูอินูไม่เท่าว่าจะการปะตาวโลกิดเอาหน้าสุเกศุกิเรมดีนะจิวเล่กิเรปูเป็นเกย์เวกิเรมดีจิเลนฮิจิตาดาอ้นน้อยเสียลวดนับเป็นตลิติวิอาสุเบย์พอดดูว่าจะก็มันปูรัสเซมเบลเลนมันปูเรอมเตย์เตย์ไอ้โอ้อีกเห็นเทเกย์เลนrepresentative MLA kisa inei di kikim inei di uchikeli urlo di kap di mai defensive mian ki bol chi offensive ball na means le ways ki nei ba tu ale defensive chak ball mai mai ale huchi ko pa din bu na kha idin le offensive le chi mau chi tai sai di sa jam di sa hi mai ja nila jong commando te akon ngam lo atai mun jo sa tai pano hi ta mo ei ve ei no offensive bezer ilak te leader ten huai bang ti on kai so so wa offensive pa i pai zo di nge nge le gal zo san ki ko yo ki pau me palian nu ne ngai dan tam pi nang kuba mi khen khada ding provocative mai the na le jong somewhere someone have to speak the truth no holim jo se komi ki pana ki gen he sia oh adi pendo chi sia ina le solution bang he ki ngai to ya tam bang ngai dan nang kup jen to oh ai ma ve pa chi ani le thum la nga ai khe tho hi inu mei te thum na ba la nga ai khe tho hi ni tanga lap sin lam nang ki mu tu ne ring interview tam ta na zo ta a tam interview tung ta na ngai dan hi mi khen khada din hi ngai dan ki banglo zo mai the ding ya hinan le india ya democracy ya ngai dan tamping um khom chen ngai dan hoi pen la ding ya tammi di sel chi nai sia comment section la ngai dan bang he ki kumbai tu na ding interview tam tana azau ta he